บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับลาวพัฒนาเนาะครับเนาะ ของงวดวันที่ 13 ตุลา 68 เนาะครับเนาะ ให้เด่นเนาะ 6 กับ 7 เนาะครับเนาะ มาเบิ่งผลมันออกนำกันเนาะพี่น้องเนาะ สำหรับผลมันออกเนาะครับเนาะ ข้างบนออกเนาะพี่น้องเนาะ 456 เนาะ ข้างล่างออก 94 ข้างบนออก 456 พี่น้อง ออกเลขบ้านเลขบอหยังเนาะ 456 เพราะว่าเรียงกันเลยพี่น้อง เข้าแต่เด่นเนาะพี่น้องเนาะ แต่ว่าบ่าวจับคู่บ่เข้าเนาะ บ่าวให้แค่ 6 หางเนาะ ไปบ่ฮอด 65 เนาะพี่น้องเนาะ ให้แต่ 64 61 62 64 เนาะ ออก 56 พี่น้องเอ้ย นี่ ข้างล่างมัน 94 แบบว่า 6 กับ 9 ตัวเดียวกันเนาะพี่น้อง ก็เสียดายอยู่เนาะพี่น้องเนาะ อ่ะ ตัวเลขก็ให้เพื่อเป็นแนวทางเนาะครับเนาะ มีเข้ามีหลุดเนาะพี่น้อง เพราะฉะนั้นก็ไปกันต่อเนาะ งวดวันที่ 15 เนาะพี่น้องเนาะ วันที่ 15 นี่ก็ย่านตัวเก่าอยู่เด้อพี่น้อง เพราะว่าหยัง ได้แต่ 0 ตัวเดียวเนาะ คิดมาแล้วได้ 0 ตัวเดียวพี่น้อง บ่ได้หยังเลย มีแต่ 0 นี่ อ่ะ เพราะฉะนั้นก็ไปกันต่อเนาะ งวดวันที่ 15 ตุลา 68 เนาะครับเนาะ สำหรับมื้อนี้เนาะ เข้าแต่ตัวเด่นเนาะ ให้เด่น 6 กับ 7 เนาะ ก็มาที่ 6 เนาะ เพราะว่าบ่าวให้วิ่ง 6 เนาะพี่น้องเนาะ เนี่ย เห็นบ่ สังเกตปากกาแดงบ่าวขีดเนาะเนี่ย แต่ว่าบ่าวเจาะบ่เข้าเนาะ เข้าแต่เด่นเนี่ยพี่น้อง เข้าแต่ตัวเด่นเนาะครับเนาะ นะ เข้าแต่ตัวเด่นพี่น้อง เสียดายอยู่พี่น้องเอ้ย ไปกันต่อเนาะครับเนาะ งวดวันที่ 15 เด้อพี่น้องเด้อ บัดนี้ เอ้า กล้องล่มเฉยเลยพี่น้องเอ้ย ไปกันต่อเนาะ งวดวันที่ 15 ตุลา 68 เนาะครับเนาะ บัดนี้ ตามกันต่อเลยพี่น้อง ตุลา 68 เนาะครับเนาะ นี่ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ มื้อนี้ก็เข้าแต่ตัวเด่นเนาะพี่น้อง ก็เป็นตาเสียดายบ่พี่น้องว่า บ่าวจับบ่ฮอด 65 เนาะพี่น้องเนาะ ให้ 64 ออก 94 ข้างล่าง โอ้ย พี่น้องเอ้ย ไผไปกลับหัวก็คงสิปังเนาะพี่น้องเนาะ สำหรับแนวทางเฮา ไผไปกลับหัวก็คงสิได้เนาะพี่น้อง ข้างล่างเนาะ 94 64 ตัวเดียวกันเนาะพี่น้อง 9 กับ 6 ตัวเดียวกัน ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้าแล้วก็มีหลุดเนาะพี่น้อง ไผมักก็จั่งตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับ ก็มาเบิ่งนำกันเนาะ งวดวันที่ 15 สิได้เด่นตัวใดเนาะครับเนาะ ถ้าตามสูตรนั่นเนาะ ได้ 0 อย่างเดียวพี่น้อง บ่มีหยังเลย มีแต่ 0 09 4 5 6 12 16 เลข 27 อ่ะ ไปกันต่อเนาะพี่น้องเนาะ งวดวันที่ 15 เนาะพี่น้องเนาะ สำหรับงวดวันที่ 15 เนาะ มาเบิ่งเด่นนำกันเนาะ มื้อนี้ก็เป็นตาเสียดายอยู่เนาะพี่น้อง มาเบิ่งนำกันเนาะ สำหรับเด่นวันที่ 15 เนาะ เด่นวันที่ 15 ถ้าสูตรนั่นได้ 3 3 1 6 4 สำหรับเด่นเนาะ ก็ยังให้เด่นตัวเก่าเด้อพี่น้อง สำหรับเด่นเนาะ เด่น 6 4 กับ 6 เด้อพี่น้องเด้อ นี่สำหรับตัวเด่นเนาะ เด่น 4 กับ 6 พี่น้อง เด่น 4 กับ 6 เนาะ สำหรับตัวเด่นพี่น้อง อ่ะ ก็มาจับคู่นำกันเนาะ สำหรับตัวเด่นให้เด่น 4 กับ 6 เนาะครับเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดเนาะพี่น้อง เด่น 4 กับ 6 เด่น 4 กับ 6 9 กับ 0 7 ก็มาจับคู่นำกันเลยพี่น้อง มันสำหรับตัวเด่นเนาะ ให้เด่น 4 กับ 6 เนาะ 40 47 48 49 60 67 68 69 แต่ว่าตัวเด่นเนาะ บ่าวให้เด่นไปที่ตัวนี้ ตัวนี้เนาะครับเนาะ นี่ แล้วก็นี่ แล้วก็นี่ แล้วก็นี่เนาะ นี่ สำหรับตัวเด่นนะครับเด้อ นี่ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ นี่คือชุดเต็มเนาะพี่น้องเนาะ แล้วก็สิมาเบิ่งให้ เดี๋ยวสิลงชุดสรุปให้เบิ่งเนาะครับเนาะ อันนี้คือชุดเต็มเด้อครับเด้อ นี่ ชุดสรุปก็เข้าแต่เด่นคือกันพี่น้องเอ้ย นะ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel เลยนะครับเด้อ สำหรับคลิปนี้ก็สวัสดีครับ